প্রিয় বন্ধুরা, ভাই ও বইন অকল, দেশ বিদেশো আপনারা যে যেখান থাকি দেখরা, হক্কলরে আমন্ত্রণ জানাইরাম আমরার অখনকুর অউ ভিডিওটা দেখার লাগি। আশা করি আপনারা দেখবা এবং আনন্দ পাইবা। বিশেষ করি আমার প্রবাসী ভাই বন্ধু যারা আছইন, তারার উদ্দেশ্যে আমরার ই ভিডিওগুলা করা বা তারার উদ্দেশ্যেও আমরা বেশিরভাগ চেষ্টা করি অউ ধরনর গ্রাম অঞ্চলর ভিডিও আপনারার গেছে উপস্থাপন করার লাগি। আর বারিশার মাস বা বর্ষার মাস আইলে আমরা চেষ্টা করি আপনারারে সুন্দর সুন্দর একটু ভিডিও দেওয়ার লাগি, বারিশা থাকি গ্রাম অঞ্চলর ভিডিও দেখানির লাগি। আমরা আজকে আপনারারে গ্রাম অঞ্চলর ভিডিও দিরাম। অনেকেউ আছইন, আসলে কেউ যদি আমরারে কমেন্ট করি ডিলিট করিলাইন, ইটা খারাপ লাগে। আমরা আশা করমু কমেন্ট যারা করবা ডিলিট করবা না। কমেন্ট করার আগে আপনারা বুঝিয়া চিন্তা ভাবনা করিয়া করলে আমরা খুশি অইমু। যাই হোক, সুনামগঞ্জ জেলা নিউজ, আপনে কিতা কমেন্ট করছিলা, কমেন্ট আবার কাটছইন, ইটা আসলে ঠিক নায়। আমরা আশা করি না আপনারা কাটতা। আমরার গেছে যা লেখবা ভালোবাসিয়া মন থাকি লেখবা। আপনারার ভালোবাসা আমরার গেছে সবসময় গ্রহণযোগ্য এবং বিশেষ করি সুনামগঞ্জ জেলা নিউজর যে আমরারে কমেন্ট করইন, সবসময় দেখইন, আমরা আপনার ভালোবাসারে মূল্যায়ন করি, মূল্যায়ন দেওয়ার চেষ্টা করি। সবসময় আপনে আমরার লাইভ দেখইন, লাইভো থাকইন, আপনার প্রতি আমার অনেক ভালোবাসা, যা আপনে বুঝতা পারবা, আর কেউ বুঝতে পারতো নায়। কমেন্ট করা লিটন মিয়া লেখছইন, সৌদি আরব থাকি দেখরাম। লিটন ভাই, কিলা লাগের আপনে কউক্কা? সুনামগঞ্জ জেলা নিউজ আবার লেখছইন, সরি, আমার লেখায় বানানটা ভুল ছিল। ধন্যবাদ, thank you. Sunamganj জেলা নিউজ, এই মানুষটারে আমি খুব ভালোবাসি। যাই হোক, আপনে সবসময় আমরার লগে সঙ্গ দেইন, এর লাগি আপনে আমার প্রিয় ভালোবাসার মানুষ। এরপরে এর লাগি দেশি কুকিল, হ্যাঁ ভাই, বালা নি? অবশ্যই বালা কুকিল ভাই, আপনে তো সুন্দর কমেন্ট করছইন। এমডি আইয়ুব আলী, সাগর ভাই, কিতা খবর? আমি গ্রাম দেখাইরাম ভাই, আইয়ুব আলী ভাই, গ্রাম দেখাইরাম, সুনামগঞ্জ জেলা নিউজ। বালা লাগছে। কিতা বালা লাগছে আপনার? আপনে আমারে বালা পাইন নি? আমি তো আপনারে বালা পাই। আপনে বালা লাগছে সুনামগঞ্জ জেলা নিউজ কইরা। আপনে জাইন্না রাখউক্কা, আমি আপনার লাগি কলিজা খুলিয়া দিলাইতাম পারমু, বুঝছইন? মিস্টার লিটন মিয়া, অনেক বালা লাগের। Thank you, আপনারার বালা লাগের। আপনারা যারা লাইনো আছইন, সবরে আমন্ত্রণ জানাইরাম, ভিডিওটা বেশি করি শেয়ার করবা। আমরা আজকে আপনারারে দেখাইবার লাগি গ্রাম থাকি ভিডিও দেখাইরাম। গ্রামো আইছি, গ্রামর একটা উঁচু জাগাত আমরা উঠছি, উঠিয়া আপনার সুনামগঞ্জ সড়ক দেখাইরাম আপনারারে, সিলেট সুনামগঞ্জ সড়ক, সড়ক দিয়া গাড়ি যার এবং সুন্দর একটা এলাকা দেখাইরাম, যে এলাকার মাঝে বিশাল একটা এলাকা। এই এখন বর্ষার যৌবন কাল, আপনারা জানেন যে এই টাইমে বর্ষায় পুরা মেঘ, পানি সব থাকে। তবে এই বছর আমরার সিলেট পানি অইছে না, বা দেশেও পানি কম অইছে, অন্য অন্য বছরর তুলনায় পানি কম অইছে। তো যাই হোক, আপনারার কিলা লাগের এই যে গ্রামর গাছপালা, এই বৃষ্টির মধ্যে, হালকা হালকা বৃষ্টি এবং আজকে জানেন আপনারা জুম্মার পর থাকিও কিন্তু বৃষ্টি শুরু অইছে, এখনো বৃষ্টি দের। কমেন্ট পড়মু আমি আজকে বেশি বেশি করি, আপনারা কমেন্ট করউক্কা। রহমান লুৎফুর লেখছইন, সাগর ভাই, আমাদের এলাকা আপনার দাওয়াত রইল। রহমান ভাই, আপনে এলাকার নাম কউক্কা, অবশ্যই আমি আইমু। সিলেটর ম্যাগাজিন টিভি আপনারার ডাকে সবসময় সাড়া দিব ইনশাআল্লাহ। নাজিম নাজিম লেখছইন, সুনামগঞ্জ জেলা নিউজ লেখছইন, মিস করছি আমি, কখনো গ্রামে বৃষ্টি দিন দেখি নাই। অবশ্যই, ধন্যবাদ সুনামগঞ্জ জেলা নিউজ। আপনারা সম্ভবত শহরো থাকইন, কিন্তু গ্রামর বৃষ্টির এই যে দৃশ্যগুলা, এই যে পানি জমে থাকা বা এই যে খাল বিলগুলা, নদী পুষ্কুনি, এই যে বাড়ির গাছগাছালি, এই সৌন্দর্যটা আমরা তুলিয়া দেওয়ার লাগি কিন্তু গ্রামর এই ভিডিওগুলা কিন্তু আমরা করি আপনারার লাগি। আপনারা দেখরা যে হালকা ধরনর বৃষ্টি অর, আজকেও কিন্তু বৃষ্টি আইছে। জমাত পড়ার আধা ঘন্টা পরেও যে বৃষ্টি আইছিল, এখনও কিন্তু বৃষ্টি চলের। এখানো দেখরা যে খেলাধুলা, আপনারা অনেকে মিস করা এই খেলাধুলারে। এই যে আমরা হুরু থাকতে কিন্তু এই খেলাগুলা খেলাইতাম, আপনারার মনো আছে নি? বৃষ্টির মাঝে ভিজিয়া আজকের যে ছেলে অকলে বা আমরার ছোট ছোট ভাইয়াইন্তে খেলাইরা, এইরকম বৃষ্টির মাঝে আমরা খুব মজার খেলা অইতো, বা পেক বা কাদা থাকলে কাদার মাঝে ফুটবল খুব মজার অইতো। এই দৃশ্যটা আপনারার গেছে কিলা লাগের আপনারা কউক্কা। এরপরে লেখছইন ইলিয়াস সাগর ভাই, কিতা ভাই কউক্কা ভাই, ইলিয়াস ভাই, আপনে ভালা আছইন নি? এরপরে আরিফ হুসাইন, ধন্যবাদ দেখানোর লাগি, thank you. আপনারা কে কুন জাগা থাকি দেখরা, আমরারে একটু কইলে আমরা খুশি অইমু। এবং আমরার অনেক কমেন্টর মাঝে আছইন, হয়তো লাগাবাড়ি থাকি লাগাবাড়ির ভাইয়ে কমেন্ট করা, হয়তো আমরা একজনরে আরেকজনরে চিনরাম না। যদি কমেন্ট করইন, কে কুন গ্রাম থাকি, কে কুন দেশ থাকি দেখরা, অবশ্যই আমরার ভিতরে একটা আন্তরিকতা অইবো। আমরার এই সিলেটর ম্যাগাজিন টিভি থাকি আমরা এখন হলে পরিচয় অইতাম পারমু। আমিন সুহেল লেখছইন, "ভাই কেমন আছেন? আমি সৌদি আরব থাকি। Thank you আমিন সুয়েল ভাই, অসংখ্য ধন্যবাদ আপনারে। আপনারা যে আমরার এই চ্যানেলটা গুরুত্বপূর্ণ সহকারে দেখইন এবং আপনারার ভালোবাসার চ্যানেল হিসাবে আপনারা গ্রহণযোগ্য করিয়া রাখছইন আপনারার বুকুর মাঝে, আমরা চিরকৃতজ্ঞ। আমরা আরও চাইরাম আমরার এই সুন্দর সুন্দর ভিডিওগুলা যদি আপনারা একটু আপনারার বন্ধু বান্ধবর কাছে লিঙ্কটা পাঠাইন, তাইলে হয়তো বা আমরার আরও সাবস্ক্রাইবার বাড়বো, ভিডিওর ভিউ বাড়বো। আমরা আরও সুন্দর সুন্দর জায়গা আপনারারে দেখানোর চেষ্টা করমু বিভিন্ন এলাকাত গিয়া। আশা করি আপনারা আমরার ভালোবাসা বা আমরার কথাগুলা হয়তো আপনারা ভালোবাসা দিয়া মূল্যায়ন করবা। এই লিঙ্কগুলা আপনারা বন্ধু বান্ধবর কাছে দেশ বিদেশো একজনে আরেকজনের কাছে পাঠাইবা, সিলেটর ম্যাগাজিন টিভির লগে থাকবা এবং সাবস্ক্রাইব করি রাখবা। আমরা সব সময় আপনারারে কই, আমরা সব জায়গার ভিডিও করি। আরিফ হোসেন লেখছইন, আমি দেখরাম বড়ইকান্দি থাকি। Thank you Arif ভাই, আপনে তো সিলেটর মানুষ, আমরার কান্দার মানুষ। অসংখ্য ধন্যবাদ বড়ইকান্দি থাকি যে আপনে এই সঙ্গ দিরা, আমরা আপনার কাছে কৃতজ্ঞ। ST media, ST media, miss কররাম ভাই দেশ এর, আমি কুয়েত থাকি। Thank you ST media, আপনাকে অসংখ্য ধন্যবাদ। আপনার কুয়েত থাকাটা সফল হোক, সার্থক হোক এবং নিরাপদে থাকুক, আমরা দোয়া করি। সাইদিল শাহরিয়া লেখছইন, সুন্দর রোমাঞ্চ মুহূর্ত। Thank you, অসংখ্য ধন্যবাদ। আপনারার এই কমেন্টগুলা কিন্তু আমার হৃদয়ে আঘাত করে, বারবার এইগুলা দৃশ্য আমি দেওয়ার চেষ্টা করি আপনারার কমেন্ট পড়িয়া। সুনামগঞ্জ জেলা নিউজ, আপনি তো খুব উপভোগ করছেন, তাই না? হ্যাঁ, আমি উপভোগ করি যখন আপনারা ভালা ভালা কমেন্ট করইন। আপনারা যখন আমরারে সাড়া দেইন, আমরার এই ভিডিও দেখিয়া, তখন কিন্তু আমার উপভোগটা সার্থক হয়। আপনারার লগে, আপনারারে যদি কোনো জিনিস দেখাই আমার ভালা লাগে, তাইলে আমি অবশ্যই আমি উপভোগ করি যে আমার এই জিনিসটা ভালা লাগছে। আমি আজকে যেটা জিনিস দেখাইরাম আপনারারে, অবশ্য বৃষ্টির কারণে দেখাইরাম গ্রামর রাস্তাঘাট। আপনারা দেখরা যে গ্রামর একটা রাস্তা এখানো এবং গ্রামর একটা মসজিদ। শাহরিয়া লেখছইন, সুন্দর রোমাঞ্চ মুহূর্ত। হ্যাঁ, thank you. Sunamganj জেলা নিউজ, আমার কমেন্ট পড়ার না কেন? হ্যাঁ, আপনার কমেন্ট আমি পড়ি। আরাফাত রহমান রাফি, আরাফাত রহমান রাফি ভাই, আপনার কমেন্ট আমি সবসময় পড়ি, কারণ আপনারে আমি খুব মিস করি, আপনারে খুব বেশি ভালোবাসি, যার ফলে আপনার লগে আমার অন্তরের একটা মিল আছে। আমি যত সময় লাইভো যাই, আপনে ঢুকি যাইন। লাগি শুধু আপনে না, এখানো যারা আছইন, সবর কাছেউ আমি কৃতজ্ঞ, তবে আপনার কাছে একটু বেশি। এরপরে মিস্টার লিটন লেখছইন, বৃষ্টির দিন ঘুম অনেক মজার, অনেক মিস করি। হ্যাঁ, বৃষ্টির দিন আইলে আমরা ঘুম অনেক মিস করি, অনেক মজা লাগে। এবং আমরা অনেকেই কই যে বৃষ্টির দিন বুলে মানষে বিয়া করলেও ভালা লাগে। ঠিক আছে, গ্রাম অঞ্চলর আমরা আগে হুনতাম, আমরার দাদা অকলে কইতা অনেক সময় বা বয়স্ক মানষে ঢং ঢাং করতা, "ইস, খুব বৃষ্টি দের, এখন আমার নাতিরে বিয়া করাইলিতাম।" যাই হোক, ইটা আসলে আপনারা হুনছইন নি, হুনইন যদি তে কমেন্টর মাঝে লেখবা। এই যে এটা ছোট্ট একটা মসজিদ গ্রামর, আমরা দেখাইরাম, এই মসজিদটা দেখউক্কা, একদম সুনামগঞ্জ রোডর পাশে মসজিদ। আরাফাত রহমান লেখছইন, সিলেট ইসলামপুর থাকি। Thank you. Sylhet ইসলামপুর, মেজরটিলা ইসলামপুর সম্ভবত। অসংখ্য ধন্যবাদ ইসলামপুরর ভাই সাহেব, আমরা আপনার কাছে কৃতজ্ঞ। এরপরে কমেন্ট আমি পড়ি আরও, আপনারা বেজান কমেন্ট করউক্কা। হুসাইন আহমেদ, আসসালামু আলাইকুম ব্রাদার, ইখান কোন জাগাত দেখরাম? ব্রাদার, আমি মালয়েশিয়া থাকি। Thank you. Sylhet সদর উপজেলা 7 নং মগলগাঁও ইউনিয়নর জুগিরগাঁও গ্রাম, সিলেট সুনামগঞ্জ সড়ক। আপনারা একদম কাছে দেখরা সিলেট সুনামগঞ্জ সড়ক। হাবিব আহমেদ লেখছইন, কোন জাগা এটা? ভাই, আমি কইয়া দিছি সুনামগঞ্জ জেলা, জেলা নিউজ। ওহ, funny, so funny. Thank you. এবং আপনারা মজা করউক্কা। সুনামগঞ্জ জেলা নিউজ আজকে ফার্স্ট শুনলাম, বৃষ্টির দিনও বিয়া মজা। হ্যাঁ, এটা আমরা শুনছি আরও আগেও। আপনে হয়তো শুনছইন না, আপনার বয়স কম, আপনে হয়তো বিয়ার বয়স অইছে না, বিয়া করছইন না, আর বয়সও কম। আমরা আগে শুনছি, আমরার দাদা অকল বয়স্ক মানুষ যারা আছলা, এরা বেশিরভাগ মজা করতা নাতিনর লগে। আরও যারা শুনছইন, এরা কইবা এমনে অবশ্য। শাহরিয়া লেখছইন, আপনি সুনামগঞ্জ? না, সুনামগঞ্জ না, আমি সিলেট সুনামগঞ্জ সড়কর পাশে। সিলেট থাকি আমি সিলেট শহর বন্দরবাজার 0 কিলোমিটার থাকি 12 কিলোমিটারর মাথাত সুনামগঞ্জ সড়কো আছি। তার মানে সুনামগঞ্জ অইলো গি 77 কিলোমিটার। আপনারা তো বুঝতা পাররা, আমি এখনো সুনামগঞ্জ যাই নাই। মুন্না, জু মুন্না, আপনি কেমন আছেন ভাই? অবশ্যই আমি ভালা আছি মুন্না ভাই, আপনে ভালা আছইন নি? বড়ইকান্দি থাকি লেখছইন আরিফ হুসাইন ভাই, অয় ভাই ইতা হুনছি দাদায় কাছ থাকি। Thank you, সাড়া দেওয়ার লাগি অসংখ্য ধন্যবাদ। আপনে হুনছইন নি সুনামগঞ্জ জেলা নিউজ যে আমার আরিফ হুসাইন ভাইয়ে হুনছইন। এরপরে আফা রাফি, ভাই আমি সিলেট, তাই তোমার বৃষ্টি বাংলা। যাই হোক, আমি বৃষ্টির মাঝে ছাতা ধরিয়া আপনারার উপরে অনেক উপর থাকি লাইভ কররাম। এই যে খেলাটা, আমার প্রবাসী ভাই বন্ধু বা দেশর ভাই বন্ধু অকল, এই খেলাটা এখন পাওয়া যায় নি, আপনারা কউক্কা। এই যে প্রিয় ফুটবল খেলা আমরা বৃষ্টির মাঝে খেলাইতাম, মনো আছে নি? মেঘর মাঝে খুব মজা করি খেলাইতাম এবং আমরা ফেকর মাঝে খুব মজা করি খেলাইতাম। আজকে দেখরা নি ইখানো কিজাত খেলা অর? আপনারার গেছে কিলা লাগের, ইটা ভালা লাগের নি? লাগলে আপনারা কমেন্ট করবা। আমার দাবি থাকবো, আমি আপনারার ভাই হিসাবে দীর্ঘদিন থাকি সিলেটর ম্যাগাজিন চ্যানেল লইয়া আপনারার লগে আছি, আপনারা শেয়ার করবা, এই ভিডিওটা বেশি করি ফাটাইয়া দিয়া বন্ধু। লামাকাজি যাইবানি ভাই এখন একদিন? সুহেল, এমডি সুহেল, লামাকাজি কিতা করতাম ভাই কউক্কা? অবশ্য আমি যাইলাম মাকাজি। আসসালামু আলাইকুম, কেমন আছেন? আশা করি ভালো আছেন। আপনার চ্যানেল আমি সব সময় দেখি, আপনার চ্যানেল। সৌদি আরব মক্কা থেকে বলছি, আমার ছেলে ও মেয়ে স্বামী নিয়ে থাকি। Thank you, আমার সম্ভবত আফা, স্বামী যখন কইছইন, আমি অসংখ্য ধন্যবাদ আফারে জানাইরাম যে আপনে এত কষ্ট করি এত সুন্দর কমেন্ট করছইন। এই কমেন্টটা কিন্তু আমার ভালোবাসা আরও উৎসাহিত বা ভালোবাসা আরও বাড়াইছে আপনারার এই কমেন্টে। আমি আরও সুন্দর সুন্দর জায়গা দেখানির চেষ্টা করমু। আপনারার এই সমস্ত কমেন্টগুলো কিন্তু আমারে এতদিন পর্যন্ত এই চ্যানেলো লইয়া আইছে এবং এই চ্যানেলটা ইতিমধ্যে 2,72,000 সাবস্ক্রাইবারর কাছাকাছি গেছেগি। সিলেটর মাঝে একটা বড় চ্যানেল, আপনারার সহযোগিতা এবং আপনারার ভালোবাসায়। আশা করি আপনারার এই ভালোবাসাটুকু অব্যাহত রাখবা। আপনার বন্ধু বান্ধব, আত্মীয় স্বজন সবর গেছে আমার যে ভিডিওগুলা ভালা লাগে, ওগুলা একটু লিংক ফাটাইয়া দিবা, তারারে কইবা আমরার লগে থাকার লাগি। বিশেষ করি প্রবাস থাকি দেশো লিংক ফাটাইবা, দেশ থাকি প্রবাসো ফাটাইবা। আমরা আশা কররাম, দাবি রাখরাম আপনারার ভাই হিসাবে। শাহরিয়ার ভাই, আমাদের কমেন্ট পড়ার জন্য ধন্যবাদ। Thank you Shahriar ভাই, আমি চেষ্টা করি। অনেক সময় রিক্সো থাকলে পড়া যায় না, গাড়িত থাকলে পড়া যায় না, এর লাগি আমি দুঃখিত। ইমরান উদ্দিন লেখছইন, কাতার থেকে খেলা মিস কররাম। Thank you ভাই, এই যে খেলাটা মিস কররা, আর বিয়া, এই যে বৃষ্টির সময় বিয়ার কথাগুলা আমরা দাদা অকলে কইতা, বয়স্ক মানষে কইতা, এটা মিস কররা নি, অখান জানাইবা। দেশি কুকিল, এরা মেসেজ ডিলিট করছইন, যাই হোক। সাদিল শাহরিয়া ভাই, আমাদের কমেন্ট পড়ার জন্য ধন্যবাদ। Thank you ভাই, thank you, অসংখ্য ধন্যবাদ। হ্যাঁ, এরপরে 420, মানে 420, ইশাক লেখছইন। আজিজুর রহমান আজিজ, খারাপ নায়, thank you. Abdul Rahim, hello brother, thank you, thank you. আপনারা হকলে, আপনারা এই যে সুন্দর পরিবেশটা, গ্রামর এই সুন্দর পরিবেশ, প্রাকৃতিক দৃশ্য, আমরার বাংলাদেশর যে গ্রাম অঞ্চল, হাওর অঞ্চল, বা এই যে গ্রামর এই যে ধান ক্ষেত, এই যে ধান ক্ষেত, এই যে গ্রামের বাড়ি, এই যে খেলাধুলা, এইগুলা আপনারা যে মিস কররা, আমি কৃতজ্ঞ আপনারার গেছে। এবং আমি যে দেখাইয়া সার্থকতা পাইরাম, আপনারার কমেন্ট পড়িয়া আমি বুঝতাম পাররাম। আপনারা সবে শেয়ার করউক্কা। দেশি কুকিল, সাগর ভাই, আপনে খুব বালা কাম কররা। Thank you দেশি কুকিল। আপনে কুন জাগা থাকি কররা? আমরা তো দেশি কুকিল তুকাইরাম, পাইরাম না। বিশেষ করি আমি দেশি কুকিল তুকাইরাম, খালি বিদেশি কুকিল পাওয়া যায়। দেশি কুকিল কুন জাগা থাকি কররা? রাকিব রিয়াদ ভাই, সিলেট, সিলেট মাতেন, সিলেটি মাতেন। আমি তো ভাই সিলেটি মাতিয়ার, আমি তো অন্য কুনু ভাষা মাতছি না এখন, আমি তো সিলেটি মাতিয়ার। রাকিব ভাই, আপনে সিলেটি মাত বুঝরা না নি? এরপরে লেখছইন হাবিব আহমেদ ভাই, মসজিদ বড় করা লোক নাই দেশে। অবশ্যই মসজিদ বড় অইবো, জাগা এখনো বিক্রি অর এই প্রজেক্টর, সিলেট সুনামগঞ্জ সড়কর লগে এই প্রজেক্ট। প্রজেক্টর কারণে হয়তো মসজিদ একটু নিচে পড়ছে, এটা হয়তো আগর মসজিদ আছিল, এই মসজিদটা তারা ভাঙ্গি আবার বড় করবা। এবং এই মসজিদো আমার প্রবাসী অনেক ভাই বন্ধু আছইন, যদি এই মসজিদো আপনারা সাহায্য সহযোগিতা করতা চাইন, এই মসজিদটা বড় করি কেউ দিতা চাইন, তাইলে অবশ্য আপনারা যদি আমার লগে যোগাযোগ করইন, আমরা এই মসজিদ কমিটির নম্বর আপনারারে দেওয়ার চেষ্টা করমু এবং তারার লগে যোগাযোগ করি আপনারা এই মসজিদো সাহায্য সহযোগিতা করতা পারবা। ইমিডিয়েটলি মসজিদর কাম হয়তো ধরা অইবো, আপনারা দেখরা যে পাশেদি মসজিদর কিছু খুঁটা আছে, এখানো ছাদ দিবার লাগি, দরজ খুঁটা বাড়াইবার লাগি, হয়তো আর্থিক অবস্থার কারণে দরজ খুঁটা বাড়ানি অর না। যদি কেউ সাহায্য সহযোগিতা করইন, তাইলে হয়তো সাহায্যর দ্বারা হয়তো এই মসজিদর খুঁটাটা সম্পূর্ণ অইবো। এবং এই যে অবশিষ্ট জাগা আছে মসজিদর দুই পাশে, এই অবশিষ্ট জাগা নিয়া তারা এই মসজিদটা বড় করবা, যতটুকু আমি জানি। তাইলে মসজিদটা ভাঙতে অইবো এবং আরও উচাত তুলতে অইবো, কারণ এখানো মাটি ভরাটর পরে মসজিদটা নিচে গেছেগি। আপনারা যদি কেউ সাহায্য করতা চাইন, অবশ্য আমার লগে হয়তো যোগাযোগ করলে আমরা তারার নম্বর আপনারারে দিমু, মসজিদ কমিটির নম্বর আপনারারে দিমু, অবশ্য তারার লগে আপনারা যোগাযোগ করতা পারবা। হাই ভাই, কেমন আছেন? আমি ভালা আছি ভাই। আরাফাত রহমান রাফি ভাই, মসজিদ সাহায্য করতে চাই আমি। অবশ্যই যদি সাহায্য করতা চাইন, আমরা এই মসজিদর নাম্বার আপনারার গেছে দিমু, আমরা অবশ্য সাহায্য করবা। আর এরপরেও যদি আমার গেছে এই মসজিদর ইমাম সাবর নাম্বার আছে, আপনারা যদি যোগাযোগ করতা চাইন, আমি নাম্বারটা আপনারারে কইয়া দিরাম, আপনারা অউ নাম্বারে যোগাযোগ করিয়া সাহায্য করবা। এই মসজিদর ইমাম সাবর লগে আমার সম্পর্ক আছে, আমি নাম্বারটা বার করি, আপনারা লাইনো থাকউক্কা। অবশ্য যদি আমরা এই ফাঁকে দি যদি একটু বালা কাম করতাম পারি, হয়তো আল্লাহ তাআলা এই বালা কামটারে কবুল করবা। এর উসিলায় হয়তো আমরারে আল্লাহ তাআলায় বাঁচাইবা। আমরা যদিও ইমাম সাবর অনুমতি ছাড়াও নম্বরটা আমরা আপনারারে দিরাম। আপনারা ইমাম সাবর নম্বরটা আপনারা তুলউক্কা এবং আপনারা হয়তো এমনে কেউ ফোন দিবা না, বুঝার লাগি, মসজিদে সাহায্য করার লাগি আপনারা 01710, আমি আবার কইরাম, 01710716032। আবার কইরাম, 01710 716032, 716032। এই মসজিদর ইমাম সাবর নাম অইলো গি হুসাইন। অবশ্য আপনারা সাহায্য করলে এই ইমাম সাবরে ফোন দিবা, ফোন দিলে অবশ্য হয়তো আপনারা সাহায্যটুকু পৌঁছে দিব। আমি দাবি করমু শেয়ার করবা ভিডিও, আমার ভাই সাব অকলে যারা যারা শেয়ার করি আমারে একটু কমেন্ট করবা, আমি খুশি অইমু। এরপরে লাইক দিবা, যারা উঠুক বা লাইক দিবা। সুনামগঞ্জ জেলা নিউজ মিস করছি বৃষ্টির দিন। হ্যাঁ, সুনামগঞ্জ জেলা নিউজ আমিও মিস করছি। আপনারে পাইলে হয়তো সুনামগঞ্জ জেলা নিউজ হয়তো আমি আপনারে লইয়া হয়তো ঘুরাইতাম গ্রাম অঞ্চলো। আপনে যেহেতু গ্রাম অঞ্চলো বৃষ্টি দেখছইন না, আমি হয়তো আপনারে সময় দিতাম, খুব এনজয় করতাম, খুব ভালা লাগতো। অসংখ্য ধন্যবাদ। যদি আমরার প্রয়োজন অয় অবশ্য আপনারা জানাইবা, আমরার লগে ঘুরার লাগি প্রস্তুত থাকবা। আমরা হয়তো আজকে এখান থাকি দেখাইছি, অন্যদিন অন্য কোনো গ্রাম থাকি দেখাইমু, সেই দিন আপনারা আমরার লগে যাইতা পারবা, গিয়া এনজয় করতা পারবা। কমেন্ট করছইন সাগর ভাই বালা নি। রিমা ভাই কেমন আছেন? বালা নি আমি, মালয়েশিয়া থেকে দেখলাম আপনার লাইভ, আমার ভালো লাগে। Thank you, thank you, অসংখ্য ধন্যবাদ। রিজু ভাই, আপনারে ধন্যবাদ। সুনামগঞ্জ জেলা নিউজ, আমরা আপনার কাছে কৃতজ্ঞ। তবে কৃতজ্ঞ কেন? আপনাকে ভালোবাসি, এই জন্য কৃতজ্ঞ থাকবো না। কারণ আপনার এই যে নিউজ বা আপনার যে ভালোবাসায় আমি মুগ্ধ। আপনি প্রতিদিনই কিন্তু আমাদের লাইভগুলো দেখেন এবং কমেন্ট করেন, যার ফলে আপনাকে আমি ভালোবেসে ফেলেছি। আপনার প্রতি আমার ভালোবাসা অফুরন্ত এবং এটা অব্যাহত থাকবে আজীবন, যদি আপনি আমাকে এভাবে ভালোবেসে ধরে রাখতে পারেন। আর ভালোবাসা একদিকে হয় না, বিনিময় লাগে। আপনি আমাকে ভালোবাসবেন, আমি আপনাকে ভালোবাসবো। আমার এখানে যারা আমার বন্ধুবান্ধব আছেন, যারা এখানে আমাকে কমেন্ট করছেন, মিস করছেন, সবার প্রতি আমার ভালোবাসা উজাড় করা রইল। ও মাই গড, সত্যি আমি অনেক খুশি হতাম আপনার সাথে ঘুরতে পারলে। অবশ্যই আপনি আমাকে যদি ঘুরতে চান, তাহলে হয়তো আমাকে কল দিতে পারেন। কল দিয়ে আমার সাথে যোগাযোগ করে আপনি ঘুরেন। আমিও, আমার ভালো লাগবে যে আমার একজন প্রিয় মানুষকে নিয়ে আমি ঘুরতে পারবো, যিনি হয়তো আমার এই চ্যানেলে সবসময় নিয়মিত অবস্থায় আছেন। আব্দুর রহমান ভাই, বালা নি, কোন জায়গা? সিলেট সদর উপজেলা 7 নং মোগলগাঁও ইউনিয়নের জুগিরগাঁও গ্রাম। সিলেট সদর উপজেলা 7 নং মোগলগাঁও ইউনিয়নের জুগিরগাঁও গ্রাম এই মসজিদটি। হ্যাঁ, আরাফাত রাফি ভাই, আমি 15,000 টাকা দিতে চাই। হ্যাঁ, আরাফাত রাফি ভাই, মসজিদে যদি দিতা চাইন আপনে 15,000, তাহলে আপনে এখনও ফোন দিলাউক্কা, আমি যে নম্বর দিছি, এই নম্বরটা অবশ্য আপনারার জানা আছে। আমরা নম্বরটা যেটা দিছি ভিডিওর মাঝে, ইমাম সাবর লগে যোগাযোগ করি আপনে দিলাউক্কা। ইমাম সাবর গেছে এখনও ফোন দিলে হয়তো আমরা ওখান থাকি দেখতাম পারমু যে ইমাম সাবে ফোনো ধরিয়া মাতরা, অথবা আমরার লগে আমরা ওখান থাকি দেখাইতাম পারমু ইমাম সাব, ইমাম সাব আছইন মসজিদর ভিতরে। আমরা ইমাম সাবর নম্বরটা আপনারে আবার কইতাম নি আরাফাত ভাই, যদি লাগে আপনে কউক্কা, আমি কই আপনারে, 01710, আমি আবার কইরাম আপনারে, ইমাম সাবর নম্বরটা অইলো গি 01710 716032, 716032, 01710716032। এই নম্বরে আপনে হয়তো 15,000 টাকা দিতা চাইরা, আমি খুবই খুশি অইলাম যে আমি আসলে লাইভটা করছিলাম বৃষ্টি দেখানির লাগি, কিন্তু এখন আল্লাহর ঘরো হয়তো অনেকে সাহায্য কররা। সাদিউর রহমান ভাই, ফোনে কমিটির নাম। আমরা, যদি আপনারা সাহায্য করতা চাইন, অবশ্যই সাহায্য করবা। আমরা যোগাযোগ করলে আমরা খুশি অইমু। আরাফাত ভাই যেটা কইছইন, 15,000 টাকা দিতা চাইন, এই টাকাটা দিলে হয়তো ফোন দিলাউক্কা এখনো। নাম্বার যদি আপনে বুঝতে অসুবিধা অয়, আমি আবার নাম্বারটা দিমু। আপনারা কই থাকি আইরা রবো মুরব্বি অকল? ফুটবল খেলা দেখিয়া আইরা নি? খেলাইছইন না নি আপনারা? বিয়া করলিছইন নি আপনে? বিয়া করলিছইন নি? কেনে আপনার দাদায় কইন না নি মেঘর দিনো বিয়া করা লাগবো? ও, এখনো বউত আর অইছইন নি? দেখতে লাগে বেটা বুড়া অইগেছো। দেখো চাই, পেট এটা কত মোটা রবো ভাই আপনার। হ্যাঁ? ও না, তুমার বিয়া অইতো নায়, বিয়া করছো কইরাম। তো যাই হোক, আজিজ রহমান আজিজ ভাই, আরাফাত ভাই এগিয়ে যাও। হ্যাঁ, আরাফাত ভাইয়ে যে ঘোষণা দিছইন, আপনারা সবে হুনছইন যে মসজিদো 15,000 টেকা দিবা। আমরা আশা করমু ইমাম সাবরে এখনো ফোন দিলে বা ফোন দিলে ইমাম সাবে যদি বারইয়া মাতইন, তো অবশ্য আমরার লাইভর দিকে ইমাম সাব হয়তো আইবা, তো আমরা বুঝতাম পারমু। যাই হোক, সুনামগঞ্জ জেলা নিউজ, আপনি কি ফুটবল খেলতে পারেন? অবশ্যই খেলতাম পারি এবং আগে খেলছিলাম। দীর্ঘদিন বিরতি, দীর্ঘদিনর মাঝে আর খেলা অইছে না, তবে আমরা আবারও চেষ্টা করমু আপনারার কথায় আমরা খেলার লাগি। খেলা খেলাইছি আমরা এই সময়, বৃষ্টির সময় অনেক খেলা খেলাইছি। আপনারা হয়তো মনো আছে আমরা স্কুল লাইফও বেশি খেলা খেলাইছি। যাই হোক, প্রিয় ভিউয়ার্স সকল, আপনারা দেখলা গ্রাম, বেশ লম্বা ভিডিও দিলাইছি। হয়তো আপনারা অনেকেই অত লম্বা ভিডিও দেখতা নায়, কিন্তু তারপরেও আমরা দুঃখিত। যদি আপনারা লম্বা ভিডিও খুশি অইন, তাও জানাইলে আমরা আরও খুশি অইমু। আমরা অনেক সময় চেষ্টা করি শর্ট করি করি দেখাইতাম লাইভটা, তো শর্ট করি দেখাইতাম পারছি না, আমরা দুঃখিত। আমার এই লাইভটা যারা দেখছইন তারার গেছে কৃতজ্ঞ, এবং এই গ্রামটা যারা দেখলা, এখানে একটা স্কুল আছে, আপনারা ওদিকে একটা স্কুল দেখা যার, ওগুলোকে একটা স্কুল আর মসজিদ তো আপনারা দেখছইনউ। আরাফাত ভাই আছইন নি লাইনো? সুনামগঞ্জ জেলা নিউজ, কামাল হায়, কামালে লেখছইন হায়। এরপরে আরাফাত রাফি ভাই, আমি ইনকামে ইমামকে ফোন দিয়েছি। অবশ্যই ইমাম সাবরে ফোন দিছইন নি? ইমাম সাব কিতা কইছইন আরাফাত ভাই? আর যদি কুনু ভাই বন্ধু এই মসজিদো সাহায্য করতা চাইন, অবশ্যই সাহায্য করউক্কা। আমরা একটা নাম্বার দিছি, নাম্বারটা লাস্টে আবার আপনারারে দিয়া দিলাইমু। অবশ্য আপনারা বুঝতা পারবা যে এই যেটা কিলা অইছে, আপনারা যদি সাহায্য করতা চাইন, এই মসজিদটা তারা বড় করতা পরিকল্পনা চিন্তা ভাবনা কররা। আশা করি আপনারা সাহায্য যদি পাইন, অবশ্যই বড় করবা। আরাফাত ভাই প্রতি রইল ভালোবাসা ও দোয়া। অবশ্যই, আরিফ হুসাইন ভাই, আরাফাত ভাই যে সাথে সাথে এই মসজিদটা সাহায্য করার লাগি ঘোষণা করছইন, আমরা চিরকৃতজ্ঞ আরাফাত ভাইর গেছে যে আরাফাত ভাই এই মহতী উদ্যোগটা আমরারে আজকে যে সওয়াবর ভাগিদার বানাইছইন আরাফাত ভাইয়ে, আমরা খুব খুশি অইমু যদি এই সাহায্যটুকু যতক্ষণ যে সময় পৌঁছি যাইবো ইমাম সাবর গেছে, আমরা খুব খুশি অইমু এবং আমরা আরেকটা লাইভ দেওয়ার চেষ্টা করমু। আরাফাত ভাই, আপনে কুন দেশো থাকইন কইছিলা, আমরা ভুলি গেছি। যাই হোক, আরাফাত ভাই আছইন নি লাইনো? প্রিয় ভিউয়ার্স সকল, ইমাম সাবর লগে মাতার চেষ্টা কররাম আমরা, দেখি ইমাম সাবরে লাইনো পাইনি, ইমাম সাব হয়তো মসজিদো আছইন। যদি বিকাশ নাম্বার দেইন অবশ্য আপনে দিলাইবা অউ নাম্বারে ফাটাইয়া। এখানো যদি আপনারা শেয়ার করইন, আরও যদি কুনু ভাই বন্ধু মসজিদো সাহায্য করতা চাইন, তাইলে অবশ্য আপনারা এটা সাহায্য করবা, আমরা খুবই খুশি অইমু। আল্লাহর ঘরে সাহায্য করা খুব ভালো। আনোয়ার হুসাইন ভাই, এই নাম্বারটা, এই মসজিদটা আপনারা যদি সাহায্য করতা চাইন, তাইলে মসজিদ সাহায্য করবা। অবশ্য আমরা ইমাম সাবর নম্বর দিছি সরাসরি, এবং আমরা এই বিষয়ে আপনারা যারা আজকে কইলা কমেন্টর কথা বা সাহায্য করার কথা, আমরা মসজিদ কমিটির যারা দায়িত্ব আছইন তারারে আমরা বিষয়টা জানাইয়া যাইমু, এবং আরাফাত ভাইর কথাও কইয়া যাইমু যে আপনে 15,000 টেকা দেওয়ার সিদ্ধান্ত নিছইন এবং ইমাম সাবরে ইতিমধ্যে ফোনও দিছইন, আমরা এই বিষয়টাও জানাইয়া যাইমু। অবশ্যই আপনার টেকাটা সঠিকভাবে, সহি শুদ্ধভাবে ইমাম সাবর গেছে পৌঁছিবো এবং মসজিদর কামো লাগবো, আমরা এটা বিশ্বাস করি। আনোয়ার হুসাইন ভাই, কুন জাগা? এটা সিলেট সদর উপজেলা 7 নং মগলগাঁও ইউনিয়নর জুগিরগাঁও গ্রাম। জুগিরগাঁও গ্রাম সিলেট সুনামগঞ্জ সড়কর লগেউ, আপনারা দেখা যার সুনামগঞ্জ যার গাড়ি, আর এই যে সিএনজিটা যার সিলেট বায় যার, এটা সিলেট বায় যার, আর এই গাড়িগুলা যার সুনামগঞ্জ বায়। সিলেট সুনামগঞ্জ সড়ক, সিলেট 0 কিলোমিটার থাকি 14 কিলোমিটারর মাথাত পড়ছে এই এটা। আরিফ হুসেন ভাই, আরাফাত ভাই লাখান আর মানুষ আগাইয়া আউকা ইনশাআল্লাহ আইবা। Thank you, thank you, Hussain ভাই। আপনারা যারা তৌফিক আছে, অনেক ভাই বন্ধু অকল প্রবাসো আছইন যে এরকম মসজিদ বড় করি দিতা চিন্তা ভাবনা করইন এবং মসজিদো দেওয়ার হয়তো সুযোগ পাইন না সঠিকভাবে। আপনারা দেখউক্কা, এই মসজিদটা কিন্তু এখনো কাজ অসম্পূর্ণ আছে। ইমাম সাব থাকার লাগি যে রুমটা আছে, এই রুমটা কিন্তু করা গেছে না, দীর্ঘদিন থাকি এটা অভাবে পরিত্যক্ত অবস্থায় আছে। ইদানিং তারা চিন্তা ভাবনা করছইন যে কাম ধরাইতা। এর লাগি আমরা আজকে তো এক সুযোগে একটা ভিডিও দেওয়াত একজনে মসজিদটা বড় করানির কথা জিগানির পরে আমরা চাইছি সাহায্য, যার ফলে আমার আরাফাত ভাইয়ে সাহায্য করতা চাইছইন। আরাফাত ভাই, আপনার আর মানুষ আগাইয়া আইবা, অবশ্য আগাইয়া আউকা। অনেকেই কমেন্ট কররা, এত সুন্দর একটা মসজিদ অইতো, এটা একদম সুনামগঞ্জ রোডর লগে পাশে, এই জাগাটা এত সুন্দর, মসজিদটা সুন্দর অইলে এটা প্রত্যেকটা মানষে নামাজ পড়বো, সবর সওয়াব অইবো এবং গাড়ি খাড়া করিয়া এখানো প্রায় সময় নামাজ পড়া হয়। ফারুক ভাই, এটা সুনামগঞ্জ কোন জাগা ধরেছে ভাই? আসলে এটা সুনামগঞ্জ নায়, আপনারা আমার কথা বুঝউক্কা, এটা সুনামগঞ্জ নায়, এটা সিলেট সুনামগঞ্জ সড়কো, সড়কোদি যাইতে সময় পাওয়া যায়। এটা পড়ছে টুকর বাজার ফালাইয়া এবং লামাকাজি, লামাকাজি টুকর বাজারর মধ্যখান। এটা অইলো গি জুগিরগাঁও গ্রাম, 7 নম্বর গোলাগাঁও জুগিরগাঁও গ্রাম। আমরা আপনারারে চিনানির লাগি কইরাম যে সুনামগঞ্জ উল্লেখ কররাম কেনে, সিলেট সুনামগঞ্জ সড়কর লগে পড়ছে। সিলেট সুনামগঞ্জ যে রাস্তায় যাইবা, অউ রাস্তায় যাইতে আপনে পাইবা। এবং সুনামগঞ্জ অইলো গি 57 কিলোমিটার সিলেট থাকি। আর আমরা যেখানো আছি, এটা অইলো গি সিলেট থাকি মাত্র 12 কিলোমিটারর মাথাত অইলো গি এই জুগিরগাঁও নতুন মসজিদ। আপনারা এটা দেখিয়া রাখউক্কা, জুগিরগাঁও নতুন মসজিদ। জুগিরগাঁও দুইটা মসজিদ আছে, একটা অইলো পুরাতন মসজিদ, আর এটা অইলো নতুন মসজিদ। জুগিরগাঁও নতুন মসজিদর ভিডিও আমরা দিরাম আপনারারে। একবারে সুনামগঞ্জ রোডর লগে লাগাইল, আর পুরান মসজিদটা অইলো ভিতরে, গ্রামর ভিতরে। এই মসজিদটা অবশ্য কাম অইগেছে এবং অনেক সুন্দর মসজিদ অইছে। এই মসজিদটা কাম অইবো অইবো কইয়া এখনো চলের আর কি। আর সুনামগঞ্জ জেলা নিউজ, আমাদের কি দাওয়াত দিবেন? আসলে মসজিদর দাওয়াত দিতাম চাইরাম না। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমি শেষ করিলাই। আরাফাত ভাইর লাগি রইল কৃতজ্ঞতা এবং আরাফাত ভাইর গেছে কৃতজ্ঞ এবং শুভকামনা রইল। এবং আমরা এখন মহামারীর মাঝে আছি, করোনা আতঙ্কে আছি। আজিজুর রহমান আজিজ ভাই, তোমার ছবি আছে নি না মেঘ খাইরা? না, আমার ছাতা আছে, আমি একটু দেখাইলাই আমারে। আপনারা একটু আমারে দেখিলাউক্কা, অউ দেখউক্কা আমি ছাতা লইয়া আছি এবং এই দেখো ছাতা আমার উপরে। যাই হোক, আমার ভাইয়ে হয়তো আমার দুঃখখান বুঝছইন। আমি ছাতা লইয়াও আপনারারে এটা দেখানির চেষ্টা করিয়ার। ভাই, তোমার ছবি আছে নি না মেঘ খাইরা? না, না, অবশ্যই ছাতা আছে আমার। আপনে হয়তো ছাতা লেখতা আছলা। আমি যে মসজিদ আছি, এই যে মসজিদটা আপনারা দেখরা, এই মসজিদর সাহায্যর লাগি আপনারা আত বাড়াই দেউক্কা এবং ভিডিওটা যদি বেশি শেয়ার করইন, তাহলে হয়তো আপনার শেয়ারর কারণে কেউ না কেউ সাহায্য করবা, আর এই সওয়াবর ভাগীদার আপনে আমি আমরা সব অইযিমু। আপনারা শেয়ার করউক্কা। ধন্যবাদ আপনারা হকলরে। আমরা আবারও মসজিদো সাহায্য করার লাগি নম্বরটা আপনারারে দিয়া যাইরামগি। এই নম্বরটা আপনারা তুলউক্কা। নম্বরটা যেহেতু আমরা আপনারারে দিরাম, আপনারা নম্বরটা তুলার চেষ্টা করবা এবং চেষ্টা করমু তারার লগে মাতিয়া যদি তারা কইন ক্যাপশনো নম্বর দিতাম মসজিদো সাহায্য করার লাগি, আমরা ক্যাপশনো নম্বর দেওয়ার চেষ্টা করমু। ইমাম সাবর নম্বর অইলো গি 01710, আবার কইরাম 01710716032, 01710716032, 01710716032। যদি ইমাম সাবর লগে আলাপ করিয়া বা কমিটির লগে আলাপ করিয়া সম্ভব অয়, নাম্বার আমরা ক্যাপশনর উপরে লিখিয়া দেওয়ার চেষ্টা করমু সাহায্য করার লাগি। অবশ্যই আপনারা ভালা থাকবা, সুস্থ থাকবা। সুনামগঞ্জ জেলা সুপার, সুপার। সুনামগঞ্জ জেলা news, I love you super হওয়ার লাগি। আমি আপনাকে অনেক ভালোবাসি, আপনিও আমাকে ভালোবাসবেন আশা করি। আপনার ভালোবাসা আমাদের জন্য অব্যাহত রাখবেন। যারা আছেন আমাদের এই লাইনে, আজিজ ভাই সহ, হুসাইন ভাই সহ সবাই আমাদেরকে আপনাদের ভালো, আমার জন্য আপনাদের ভালোবাসা অব্যাহত রাখবেন। ফারুক ভাই, সুনামগঞ্জ কোন জায়গায়, অনেকেই কমেন্ট করেছেন, সবার প্রতি রইল ভালোবাসা। সুনামগঞ্জ জেলা নিউজ, অবশ্যই আমি ধন্য আপনার ভালোবাসা পেয়ে। আপনি লিখেছেন, "I love you too." Thank you আপনাকে, আপনার কাছে আমি কৃতজ্ঞ। এরকম যদি আপনাদের সবার ভালোবাসা আমি পাই, তাহলে আমি মুগ্ধ, আমি ধন্য, আমি গর্বিত। আশা করছি আপনাদের ভালোবাসা আমি এই গুনাহগারের জন্য অব্যাহত রাখবেন। আমার চ্যানেলটি এখনও যারা সাবস্ক্রাইব করেন নাই, দয়া করে, মায়া করে, আদর করে, সুহাগ করে, একটু কষ্ট করে আপনারা আমার চ্যানেলটি সাবস্ক্রাইব করবেন। আমার চ্যানেলটি আরও বড় করার জন্য আপনার সহযোগিতা আমার জন্য অব্যাহত রাখবেন। ইনশাআল্লাহ আমি আরও ভালো ভালো ভিডিও আমি দেওয়ার চেষ্টা চালিয়ে যাব। এই মসজিদটাকে সাহায্য করার জন্য যারা এগিয়ে আসবেন, অবশ্যই এই মসজিদের জন্য আপনাদের ভালোবাসাটুকু অব্যাহত রাখবেন, আপনাদের দানটুকু অব্যাহত রাখবেন। আপনি যেভাবে পারেন সাহায্য করতে পারেন। এই মসজিদে আমরা যে নম্বর দিয়েছি ভিডিওতে, সেই নম্বরে আপনারা যোগাযোগ করবেন এবং এই মসজিদে আপনার দানটুকু যদি লাগে, তাহলে কিয়ামত পর্যন্ত হয়তো এই দানে কাজ করবে, আমরা বিশ্বাস করি। আমার যারা ভাইয়াইন আছেন, আমার প্রবাসী ভাইয়াইন, সবার কাছে দাবি রাখবো, আপনারা ভিডিওটা শেয়ার করলেও যদি শেয়ার করতে ভুলবেন না এবং সাহায্য করার জন্য আপনাদের সুন্দর সুন্দর কমেন্ট অবশ্যই লিখবেন। এই মসজিদের অসমাপ্ত কাজগুলো সমাপ্ত করার জন্য সহযোগিতা করবেন। আপনার প্রতি অনেক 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 বেশি ভালোবাসা রইল। ধন্যবাদ। আপনার ভালোবাসায় আমি মুগ্ধ, আগেও বলেছি, এখনও বলছি। আপনার ভালোবাসা আমার চিরদিন অব্যাহত রাখবেন। আপনার ভালোবাসাটুকু আমি হয়তো ধরে রাখতে পারবো কিনা জানি না, তবে চেষ্টা করব। পাশাপাশি আমার সিলেটের ম্যাগাজিন টিভির যত বন্ধুরা আছেন, যত বন্ধুরা আছেন দেশে বিদেশে, সবার ভালোবাসাটুকু রাখার চেষ্টা করছি এবং ভালোবাসাটুকু রাখার জন্যই আমি কিন্তু বিভিন্নভাবে সিলেটের ম্যাগাজিন টিভিত সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের ভিডিও নিয়ে আমি কাজ করে যাচ্ছি। সব ধরনের তথ্যভিত্তিক নিউজ নিয়ে কিন্তু আমি দিয়ে যাচ্ছি। ভালো থাকুন, আমি বিদায় নিয়ে গিয়ে এখন। আমার ভাইসাব অকল, কিতা কইন, নেইগি? আচ্ছা, এখানে তুহিন, তুহিন বাংলা 124 TV, I love you. Thank you ভাই, I love you লেখার লাগি অসংখ্য ধন্যবাদ। আমি আপনারার ভালোবাসার যোগ্য নায়, তারপরেও আপনারার এই ভালোবাসা পাইয়া আমি গর্বিত, আমি ধন্য। আমি হয়তো আপনার ভালোবাসার ঋণ শোধ করতাম পারতাম নায়, আমি খুশি। সুনামগঞ্জ জেলা নিউজ, না, না, না। না কারে করছইন, বুঝলাম না, হয়তো তুহিন বাংলা 125 টিভি, তাইন না করলা নি যে তাইন ভালোবাসতা পারতা নায় আমারে, অখানর লাগি কইলাইন না কিতা? বুঝলাম না, এটা বুঝাইয়া কইলে সুনামগঞ্জ জেলা নিউজ আমরা খুশি অইমু। আমরা প্রায় 28 মিনিট, মানে 31 মিনিট আমরা এই ভিডিওটা দিলাইছি, এখন বিদায় নিতাম চাইরাম। আমরা দেখিয়ার মসজিদ কমিটির সভা, এই গ্রামর বড় মুরব্বী এরশাদ আলী সাব আইরা মসজিদো মনে আইবা। আমরা তাইনর লগে বিষয়টা আলাপ করিয়া যাইমু। আপনারা দেখরা যে তাইন আটি আটি আইরা, সম্ভবত মাগরিবর আজানর টাইম অই গেছে, মসজিদো আওয়ার চেষ্টা কররা। আমরা আপনারা যে আরাফাত ভাইয়ে যে কইছইন সাহায্য করতা, এটা কইয়া যাইমু এবং অন্য বিষয়গুলা একটু আলোচনা করমু। ধন্যবাদ আপনারা হকলরে। লাইভও লাইভে এসে ভালোবাসা পেলাম আপনাকে, ভালোবেসে পেলাম আপনাকে। ধন্যবাদ আরিফ হোসেন ভাই, আপনার ভালোবাসা আমি ধরে রাখার চেষ্টা করব। আপনি আমাকে ভালোবাসবেন আর আমি কি বসে বসে আঙুল চুষবো? অবশ্যই না। ভালোবাসা হচ্ছে বিনিময়ে, আপনি আমাকে ভালোবাসবেন, আমি আপনাকে ভালোবাসবো, এতেই ভালোবাসা মজবুত হবে। আমি অন্তর থেকে আপনাকেও ভালোবাসি, আপনার ভালোবাসাটুকু আমার জন্য অন্তর থেকে রাখবেন, আমাকে সহযোগিতা করবেন, আমি আপনাকে সহযোগিতা করব আমার ভালোবাসা দিয়ে। সুনামগঞ্জ, no, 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 brother, আসলে no, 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 Sunamganj জেলা নিউজ আসলে কিতা কইরা বুঝলাম না আমরা। কুলসুমা বেগম, আমিন। Thank you Kulsuma বেগম, অবশেষে আইছইন। আপনারে অসংখ্য ধন্যবাদ, আমরা আপনারার গেছে কৃতজ্ঞ। আমরা বিদায় নিরামগি এখন। আপনারা দেশ বিদেশ যে যেখানো আছইন, হক্কল আপনারা ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা, নিরাপদ থাকার চেষ্টা করবা, করোনা প্রতিরোধ আন্দোলনে অংশগ্রহণ করবা। আপনে নিজে বাঁচবা, নিজের পরিবাররে বাঁচাইবা, দেশ এবং জাতিরে বাঁচাইবার লাগি আপনার ভূমিকা অব্যাহত রাখবা। এত সময় মাতছিলাম আমি আমির হোসেন সাগর, আপনারার ভাই, আপনারার গেছে বিদায় নিতামগি চাইরাম। রানা রাফি লেখছইন, আপনিও ভালো থাকবেন। Thank you Sunamganj জেলা নিউজ, আপনিও ভালো থাকবেন, সুস্থ থাকবেন, নিরাপদে থাকবেন। আপনার শরীর ভালো রাখার চেষ্টা করবেন, কারণ আপনাকে যেহেতু ভালোবাসি, আপনাকে উপদেশ দিতেই পারি আপনি ভালো থাকার জন্য। খুব সুন্দর লাগছে, খুব সুন্দর লাগছে, নাজিম উদ্দিন। Thank you Nazim উদ্দিন ভাই, অসংখ্য ধন্যবাদ। আরাফাত রাফি, ওকে ভাই, রাফি ভাই ধন্যবাদ, আপনাকে অসংখ্য ধন্যবাদ। যারা মসজিদে সাহায্য করবেন অবশ্যই সাহায্য করবেন, এই সাহায্যটুকু অব্যাহত রাখবেন। আসসালামু আলাইকুম সাগর ভাই, ভালা নি, ভালা আছইন নি? জায়েদ খান ভাই অবশেষে আইলেন আপনে, ধন্যবাদ। আপনারা বিদায় নিয়া গিয়া অনেক লম্বা ভিডিও অই গেছে। বিদায় নিরামগি, ভালা থাকউক্কা, সুস্থ থাকউক্কা, দেখা অইবো আবার। আর আমরা চেষ্টা করমু এই মসজিদে সাহায্য করার লাগি, আমরা যদি কোনোভাবে নম্বর দিতাম পারি ক্যাপশনর মাঝে, তাইলে অবশ্যই আপনারা সাহায্য করবা। আল্লাহর ঘরো সাহায্য করবা। এই মসজিদর কাম হয়তো অইবো, এই মসজিদর কাম অওয়ার লাগি আপনারার যে সাহায্যটুকু আছে আপনারা অব্যাহত রাখবা। ধন্যবাদ আপনারা হকলরে, আল্লাহ হাফেজ।